హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? మొన్న వినాయక చవితికి మా లైన్లో పిల్లలందరికీ ట్రెడిషనల్గా గెటప్స్ వేసాము. ఎట్లాగూ గణేశుడు పండగనే కాబట్టి ఆ వినాయకుడు కుటుంబంలోనే అందరి గెటప్స్ పిల్లలకి వేద్దామని చెప్పి డిసైడ్ అయ్యాము. అంటే శివుడు, పార్వతీదేవి, గంగాదేవి, వినాయకుడు, మణికంఠ స్వామి, ఇంకా వీళ్ళతో పాటు శ్రీకృష్ణుడు, సత్యభామ, రాధ, గోపికలు ఇట్లా అందరి గెటప్స్ వేసుకున్నారు. పిల్లలు చాలా చక్కగా ఉన్నారు. మెయిన్ అట్రాక్షన్ అయితే ఆ శివయ్య కుటుంబమే. కన్నయ్యకేమో ఆ వినాయకుడి గెటపే వేసాను, మా అమ్మాయికేమో పార్వతీదేవి గెటప్ వేసాను. ఇద్దరికి మంచిగా సరిపోయింది. మా కన్నయ్యనైతే అందరూ ఆ బుజ్జగనపై లెక్కనే ఉన్నాడని అన్నారు. ఇంకా మా అమ్మాయికి కూడా పార్వతీదేవి గెటప్ మంచిగా సూట్ అయింది. బ్యాడ్ లక్ ఏంటంటే ఆ టైంలో మా అమ్మాయికి హై ఫీవర్, ఫుల్ కాఫ్, కోల్డ్ రెండు ఉన్నాయి. అసలు లేవడానికి కూడా ఓపిక లేని సిచ్యువేషన్ లో ఉంది తను అప్పుడు. కానీ ఏంటంటే తన ముందు నుంచే ఒక సాంగ్ నేర్చుకుంది వినాయక చవితికి పర్ఫామ్ చేద్దామని చెప్పి. ఇంకెట్లయినా ఆ సాంగ్ చేయాలని తనకు ఓపిక లేకున్నా కూడా రెడీ అయింది. డాన్స్ కూడా బాగానే ట్రై చేసింది. బట్ ఫీవర్ కదా, తన వల్ల కాలేదు. అయినా కూడా పాపం మంచిగా కంప్లీట్ అయ్యే వరకు చేసింది. మీరైతే వీడియో స్కిప్ చేయకుండా చివరి వరకు చూసి మా అమ్మాయి డాన్స్ ఎలా చేసిందో కామెంట్స్ లో చెప్పడం మాత్రం మర్చిపోకండి. అట్లనే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మీరు చేసే లైక్స్ వల్లనే నా వీడియో ఇంకొంతమందికి చేరువవుతుంది. ఇంకా కొత్త వాళ్ళు ఎవరైనా నా వీడియోస్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. विष्णुनि महिमले विहित कर्मं विष्णुनि महिमले विहित कर्मं विष्णुनि पोगडे विष्णुनि महिमले
కృష్ణుడోకడే విశ్వాంతరాత్మ విష్ణువని వెదకవో మనసా విష్ణువని వెదకవో మనసా భావములోన బాహ్యమునందును గోవింద గోవిందాని కొలువవో మనసా భావములోన అచ్యుతడే ఆదియునంత్యము అచ్యుతుడే తడే ఆదియునంత్యము అచ్యుతుడే అసురాంతకుడు అచ్యుతుడి తడే ఆదియునంత్యము అచ్యుతుడే అసురాంతకుడు అచ్యుతుడి